বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461 এবং 01815354650। হ্যাঁ, আল্লাহর হাম গরো। আল্লাহ চাইলে রহমতর দরজা খুলি যাইলে, আল্লাহত্তুন দয়া আই যাইলে আল্লাহ দিত ফারে। ফারে না ন ফারে? হঅ না। হঅ না, ফারে না ন ফারে? আল্লাহত্তুন দৌলতর অভাব আছে না? বন্ধু অল, ফেরেশতা অলে লেখের, ফেরেশতা অলে গুনাহ লেখের, ফেরেশতা অলে সওয়াব লেখের, কিন্তু 11 মাসর লেখে রজব মাস, ইবা ঢুকনর উঁয়ারে উঁয়ারে ফেরেশতা অল গুনাহ লেখন্নান ভুলি যা। সুবহানাল্লাহ। সুবহানাল্লাহ। প্রত্যেক মাসে লেখে, কিন্তু মাস ইবা ঢুকনর উঁয়ারে উঁয়ারে ফেরেশতা অলে ভুলি যাগই, ইতারা ভুলি যাই না আর কি ন গরে। গুনাহ ন লেখে, বন্দা গরের দে গুনাহ, ফেরেশতা অলে লেখি দে দে সওয়াব। সুবহানাল্লাহ হঅ না। সুবহানাল্লাহ। মাস ইবা আঁরাল্লাই প্লাস পয়েন্ট, ইবা আঁরাল্লাই কি হঅ না? Plus point. কিয়া? গুনাহ লেখে দে ফেরেশতা, ইবা লেখের দে কিয়া এই মাসত? সওয়াব। ইবা গুনাহ টুনাহ ইগিন ন লেখের, ইবা বেক্কিন সওয়াব লেখের দে। আল্লায় ফেরেশতারে ন হঅর দে, ও ফেরেশতা, কিরে তুই গুনাহ ন লেখি সওয়াব কা লেখর? আল্লায় তো জানে, আল্লায় ওই ফেরেশতারে মানা ন গরে, আঁর বন্দার আমলনামার মাঝে সওয়াব লেখক। কিয়া? হঅদে আঁর বন্দা ইবা আঁর মাহবুব নবীর উম্মত। সুবহানাল্লাহ। সুবহানাল্লাহ। ইবা হার উম্মত? কেন দয়া গরি দেইক্কোনি আঁর খোদায়। এ হতাল্লাই ফেরেশতা অলে, বন্দা অলে গুনার হাম গইল্লে ইক্কা যাইলে ইয়ান নাকি ন উনে হানে। হান ইয়ান বন্ধ গরি ফেলিগি। শুধু বন্দা ভালা ফথে আঁডিবো দে ইয়ান উনিবো দে, ইয়ান হানে উনিবো দে, ইয়ান লেখনত থাইবো দে। সুবহানাল্লাহ হঅ না। এ হতাল্লাই আঁর নবী এই মাস ইবার নাম রাইক্কে দে বড়া মাস। কি মাস? বড়া মাস। ইবা আল্লাহর মাস। ইবা হার মাস? তো আর 11 মাস উন আল্লাহর মাস ন নাকি? তো এগুন আল্লাহর মাস, তো আঁর নবী হতা ইন কিল্লা হইয়ে দে? কিরে ওয়া? ইবা খোদার মাস, তো 11 মাস এগুন হার? উন আল্লাহর। কি, তোঁয়ারা কি নবীর হতা মানিবা না আল্লাহর হতা মানিবা? তোরে ওয়া, দুনুয়ান উনন ফরিবো, মানন ফরিবো। নবীর হতা মানন ফরিবো, খোদার হতা। আঁর খোদায় হইয়ে দে, إن عدة الشهور عند الله 12 في كتاب الله تعالى। 12 মাস এগুন আঁই আঁর কুদরতর কলম দি বানাই দে উন বেক্কুন আঁর মাস। খোদায় হঅদে 12 মাস উন বেক্কুন খোদার। কিন্তু আঁর নবী হঅদে রজব মাস ইবা আল্লাহর। সুবহানাল্লাহ হঅ না। তাইলে এন্ডে ভিতরে উগ্গো রহস্য আছে না নাই? 11 মাস এগুন আঁর নবী খোদার মাস ন হঅদ্দে ন। এগুন আঁর নবী খোদার মাস হইয়ে। কিন্তু আঁর নবী হঅদে মাস এগুন বানানোর ফরে ফেরেশতা অলে খোদাত্তুন ফুছার লদ্দে, ও খোদা, এত সুন্দর গরি কুদরতর কলম দি সোনালি অক্ষরে লেইক্কোন দে, এগুন হাল্লাই? হঅদে দয়াল নবী, পিয়ারা নবী মুস্তফাল্লাই লেইক্কি দি। আঁর নবীরে এইল্লা নতুন নতুন জিনিস বানাই নবীর হাতে, নবীর দরবারত উপহার ফাটাইত ফাইল্লে আঁই খোদাত্তুন গম লাগে। আরো জোরে হঅ না। সুবহানাল্লাহ। তো এক এক দিন আঁর নবীর হাছে খোদায় এক এক্কান তোহফা ফাটায়। ওয়া বন্ধু বন্ধুল্লাই জিনিস ন ফাটা? বিদেশত্তুন চালানি ফাটাই দিয়ে, হঅদে ইয়ান অমুক জাগাত ফোঁছাই দিও। ঠিক না বেঠিক হঅ না? এহন এই চালানি ফাটার দে জিবরিল দি নে, খোদায় চালানি ফাটার দে হার দি? আঁর নবীর হাছে চালানি ফাটার দে, নবী খুশি অই বলে, আহা। পেয়ারা হাজিরিন, কুদরতর এনভেলাফর ভিতরে ভরিনে আঁর নবীর দরবারত মাস ফাটাইয়ে, আঁর নবী এনভেলাফ খুলি চাদ্দে, এন্ডে 12 মাস, প্রথম মাসর নাম অইয়ে দে মুহররম। এভাবে 12 মাস আঁর নবীর আতত দিয়ে, নবী ফাইনে খুব খুশি অইয়ে। ফরর দিন আঁর খোদায় হঅদে, ও নবী, বানাই দি আঁই, কিন্তু অনর মহব্বতগান অর্জন গরিবল্লাই আঁই উগ্গো ন রাখি তো আঁর দরবারত। আঁই বেক্কুন গাট্টি বাঁধি অনল্লাই ফাটাই দি দি। অনে দিলে আঁই ফাইয়ুম দে, অনে ন দিলে আঁই আবার ইয়ান উম্মে দে আঁই কি বাঁধা দিতাম ন। কি আঁর নবীর মনত হষ্ট দিয়ে নে, আঁই এত্তুন মাস্টার লন্নান আঁর দ্বারা সম্ভব অইতো ন। সুবহানাল্লাহ হঅ না। দেইক্কোনি আঁর খোদায় কেন মহব্বত গরি রসুলরে। এই নবীরে তুই নিরক্ষর হইতে লাইগ্গো দে ফঁচা মানুষ। ইমান আছে নি? হঅ না ওয়া, ইমান আছে নি? আঁর নবী হঅদে, মাবুদ, আঁই রসুলে অনরে উগ্গা মাস দিয়ুম, আঁর রসুল 12 মাসত্তুন বাছনা গরের একবার মোহরম মাস লইয়েনে হঅদে না, ইবে দিতাম ন। আবার রবিউল আউয়াল ল, না ইবে দিতাম ন। এইভাবে 12 মাস বারবার এইভাবে উলট পালট, এইভাবে বাছনা গরনর পরে আঁর রসুল রজব মাস ইবা আতত তুলি লইয়ে জিবরিল আমিনরে ডাইক্কি, ও জিবরিল, ধরো, ধরো, আঁর খোদাল্লাই আঁই নবী উগ্গা মাস ফাটাইর, ইবার নাম অইয়ে দে রজব। রজব মাস ইবা খোদার দরবারত ফাটাই দিয়ি। এই কারণে আঁর নবী হঅদে রজব মাস ইবা আল্লার স্পেশাল মাস। জোরে হঅ না, সুবহানাল্লাহ। ওমা, ইবা স্পেশাল মাস। ফরদ্দিন আঁর খোদায় হঅদে, ও নবী, অনর নবুয়তর আতে বাঁচি দিয়ো দে না, না। হ্যাঁ? তই আর 11 মাসত্তুন আঁত্তুন এক্কানা মনে ন হঅর না, উগ্গা মাস অনরে বাঁচি দিবাল্লাই। অনে 11 মাস ফাটাই দঅ, এত্তুন বাঁচিয়েনে আঁই উগ্গা অনল্লাই ফাটাই। সুবহানাল্লাহ হঅ না। তো আঁর নবী বেক্কুন ফাটাইয়ে, আঁর খোদায় বাঁচের। বাঁচিয়েনে খোদাল্লাই উগ্গা আঁর নবী দিয়ে, এহন খোদায় দেদ্দে হারে? কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। আঁর খোদায় হঅদে, বন্দা, এ দুনিয়ার উগ্গা মাইয়া, অপরিচিত মাইয়াল্লাই তুই ফলো গেছ দে, হারাম হাম, কবিরা গুনা গরদ্দে, ইবারে তুই ভালোবাসা জানাদ্দে, ইবারে তুই গোলাপ ফুল প্রদান গরদ্দে, এইল্লা উগ্গা গোলাপ ফুল লই মদিনাওয়ালা নবীর দরবারত যাইতো মনে ন হঅ না। আঁর খোদায় হঅদে, আঁরে যদি I love you দিতে মনে হঅ, আঁরে দঅনর দরহার নাই। আঁর নবীরে ফাইল্লে উগ্গা মদিনা শরীফ যাই I love you দিয়ে আইয়ো। তোঁয়ারারে ক্ষমতা দিয়ে দে মদিনা সাইবল্লাই। হজ ফরজ ন দে, হজ গরিবার টাইম ন দে। এ হতাল্লাই তুই বই ন থাইক্কো। মদিনার সবজগম্বীর নুরানি নজরে সাইবল্লাই, সোনার মদিনাগান সাইবল্লাই, গাট্টি বানি এক্কানা মদিনা শরীফ উজু রওয়ানা অ। আঁর পেয়ারা নবী মুস্তাফা অনরে উজাই লইবল্লাই বই থাইক্কি। আরো জোরে হঅ না, সুবহানাল্লাহ। গোলাপ ফুল লইনে মদিনার দরবারত যঅ, ইবা আঁর নবীর দরবারত দঅ। আঁর খোদায় হঅদে, তুঁই এক হাতে গোলাপ ফুল নবীর কদমত দিয়ো, আরেক হাতে আঁই খোদা কুদরতর জবান খুলি হইয়ুম দে, বন্দা, হষ্ট গরি বাংলাদেশত্তুন মদিনাত আইস্যো দে, আঁর নবীরে উগ্গা I love you দিবাল্লাই। আজিয়া আঁই খোদা কুদরতর জবান খুলি, তুঁই বাঙালিরে, আঁই কুদরতর জবান খুলি, আঁই নিজে তোঁয়ারে I love you দিলাম। সুবহানাল্লাহ। ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। আল্লায় হঅদে আঁই দিই নিজে I love you তোঁয়ারে। যিবা মদিনা চাইয়ে, ইবা I love you হার ফাইয়ে দে? হঅ না, হার ফাইয়ে দে? কিরে ও এক খরাপ আছিলি, হয় একবার যাইত ফারিবা মদিনাত। জাগার দাম বাড়ি গিয়ে দে না? এন্ডে জাগা নাই দিলে হনো মানুষ আছে না? বেচিয়েনে মদিনাত যঅ। মদিনাত যঅ। আঁর নবী হঅদে, আল্লাত্তুন মউত ন খুঁজিবা। মউত খুঁজন্নান গুনা। খোদাত্তুন মউত খুঁজন্নান কি? গুনা। কিন্তু মদিনাত যাই, মদিনাত মাঝে এন্তেকাল অইবল্লাই খোদাত্তুন চাইবা। আল্লাহ, আঁই মদিনা শরীফ যাইত ফাইল্লে, আঁর হায়াতর বাজেট শেষ অইলে আঁই যেন এন্ডে মারা যাই। মদিনার মেডিকেল ফাইবল্লাই খোদার দরবারত আরজি গরিবা। হঅদে কিয়া? আঁর নবী হঅদে, মান মাতা ফিল মদিনা, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। উম্মত, হষ্ট গরি বাংলাদেশত্তুন আইয়েনে, মালাকুল মউত তোঁয়ারে তোয়াই ফাইয়ে দে মদিনাত, তোঁয়ার রুহগান লই গিয়ে গই, জান্নাতুল বকিত তোঁয়ারে দাফন গরি গিয়ে, কবরর ময়দানত্তুন, হাশরর ময়দানত, জান্নাতুল বকিত্তুন তুঁই উডিবা। আঁই নবী সর্বপ্রথম আল্লার দরবারত জেরা গরিগুম দে, আল্লাহ, আঁর উম্মত এগুনরে বেক্কুনরে বেহেস্ত দঅ। শুধু মদিনার মেডি ফাইয়ো দে। সুবহানাল্লাহ ন হইবেন না? শেষ তো আঁর খোদায় মাস উগ্গা আঁর নবীল্লাই বাঁচি লইয়ে। এনে ফরদ্দিন এনভেলপ ভরিয়েনে আর উগ্গা আঁর নবীর হাছে ফাটাইয়ে। তো আঁর নবীল্লাই ফাটাইয়ে দে ইবার নাম অইদে শাবান। ইবার নাম কি? চলদ্দে রজব, ইবা চলদ্দে খোদার গো, আইবো দে ইবা নবীর, ইবার নাম অইদে শাবান। আঁর নবী মুখগান হালা গরি ফেলিয়ে। হাঁদের, চোগত্তুন টেপের টেপের ফানির ফোডা ফরের। আঁর খোদা আশ্চর্য অই গিয়ে, নবী, আঁই আতে বাঁশি দি দি আঁর আতে অনরে খুশি গরিবিল্লাই আঁর নবী বেজার অই গিয়ে, অসন্তুষ্ট অইয়ে, হনো আঁই খোদার হষ্ট ফাইয়ে আঁর নবী। হাঁদের কা, ও নবী হাইনতে কা লাইগ্গো? ও খোদা, কিয়ামত ফইজ্জন্ত হাইন্দুম। কারণ খোদারে, যুদি মাস্কো আঁরে ন দি, আঁর উম্মত অলরে দিতে আঁই আরো বেশি খুশি অইতাম। হায় হায়, দেইক্কোনি ওয়া? সেকেন্ডল্লাই উম্মতরে ভুইল্লি না হনো? আজি হাকিম সদরর ঘরত মধ্যে এন্নে উম্মত বেক্কুন আইলে জাগা অইতো না। হ্যাঁ? ইতারা ন আইয়ে দে। কেন? এগুন ভূত অই গিয়ে মানুষ অল। আঁর রসুলে হাঁদের দে, ও খোদা, আঁর উম্মতল্লাই উগ্গো মাস। যতক্ষণ আঁর উম্মতল্লাই ন দিবা, ততক্ষণ আঁই খুশি অইতে ফাইত্তাম ন দে, ও খোদা। উঁয়ারে উঁয়ারে খোদার সিংহাসন লড়ি উইট্টে, আঁর খোদা 10 মাসত্তুন তাড়াতাড়ি বাঁচি নবীর উম্মতল্লাই আরুগ্গো মাস ফাটাই দিয়ে। আঁর নবী খুলি চাদ্দে, আল্লায় রজব লইয়ে, নবীরে শাবান দিয়ে, নবীর উম্মতর মাস ফরি গিয়ে দে রমজান। জোরে হঅ না সুবহানাল্লাহ। আরো জোরে হঅ না সুবহানাল্লাহ। আঁরাল্লাই দিয়ে দিবে কি মাস? তো আঁর নবী হদ্দে, উম্মত, রজব মাস আইস্যে, ঘুম ন যাইয়ো। ফাইল্লে এক্কানা চোগর ফানি ফেলো। কি ফেলো? হঅ না, কি ফেলো? চোগর ফানি ফেলো, উম্মত, এক্কানা চোগর ফানি ফেলো। উম্মত, যুদি তোঁয়ারা নামাজ দোয়া ন ফরো, রজব মাস আইলে তোঁয়ারা নামাজ ধরো। মুসলমানর মাইয়াফোয়া মরদফোয়া নামাজ ফরো, তওবা গরি এবাদত শুরু গরো। ইবা আল্লার মাস, ইবা এবাদতর বীজ বপন গরনর মাস। তোঁয়ারা এবাদতর চারা রুকো, জোরে হঅ না সুবহানাল্লাহ। খোদার মাসত এবাদত গরিবা, আঁর নবীর মাস আইলে তোঁয়ারা চোগর ফানি ঢালি, চারা ইবার মাঝে চোগর ফানি ফেলাইবা। সুবহানাল্লাহ হঅ না। এবাদতর চারা এই মাসত রুকিবা, আঁর নবী হইয়ে। ফানি ঢালিবা দে হন মাসত? শাবান মাসত। হন মাসত? এই ফানি এক মাস ঢালিয়েনে চারা ইবারে বড় গরিবে। ইবার মাঝে কুদরতর ফল ধরিবো, রমজান মাস আইলে আল্লাহ ফল এগুন অনরারে রোজাদার অলরে হাবাইবো। সুবহানাল্লাহ হঅ না। আরো জোরে হঅ না। আঁর পেয়ারা রসুলে বয়ান গরের, ও মুসলমানর মাইয়াফোয়া মরদফোয়া, তোঁয়ারা শাবান মাসত হাঁদিবা। এহন শাবান মাস যেত্তে আইস্যে, শবে বারাতর রাতিয়া, মেরাজর রাতিয়া, মাইয়াফোয়া মরদফোয়া উগ্গো ঘুম ন যা। বেক্কুনে, আরে সারা রাইত ঘুম ন যাইয়েনে হাঁদের দে। এবাদত কবুল অনর রাত, এবাদত কবুল অনর রাত। হযরতে ঈসা আলাইহিস সালাম, আল্লার জলিলুল কদর নবী আছিল ঈসা আলাইহিস সালাম। বন্ধু অল ফারত যারগই বেড়াইবিল্লাই, যাইতে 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 ফারর মাঝখানে এক্কান ফাত্তর দেইক্কে, ফাত্তর ইয়ানত্তুন আলো বাইর অর। মহব্বত লই হঅ না। আলো বাইর অর। ঈসা আলাইহিস সালাম আশ্চর্য অই গিয়ে, আল্লাহ, দুনিয়ার হনো ফাত্তরত্তুন আলো বাইর অইতে ন দেইলাম, এহন ফাত্তর ইবাত্তুন আলো কেন বাইর অর? ফুরো মরুভূমি ফঅর অই গিয়ে। আল্লায় হঅদে, বন্ধু, ফাত্তর ইয়ানর ভিতর কি আছে, ইয়ান দেখিলে তুঁই তো আরো বেশি আশ্চর্য অই যাইবা। ঈসা আলাইহিস সালামে হঅদে, আল্লাহ, ফাত্তরর ভিতর কি আছে, আঁরে এক্কানা দেহঅ না। ঈসা আলাইহিস সালামত্তুন উগ্গো লাডি আছিল। আল্লায় হঅদে, বন্ধু, লাডি ইবাদি হুতাইন উগ্গো ফাত্তরত বাড়ি মারো। যেত্তে ফাত্তরত বাড়ি মারি গিয়ে, ফাত্তর ইয়ান ভাঙ্গিনে দুই টুরা অই গিয়ে, দুই টুরা অনর ফরে দেহেদ্দে, ফাত্তরর ভিতর উগ্গো আল্লার মাহবুব বন্দা, আল্লার ওলি তসবি লইনে তসবি গনের। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। ফাত্তর ইবা বন্দা ইবার খবর আছিল দি। বন্দা ইবার খবর। ইবা দুনিয়াত থাকতে সব সময় তসবি ফইত্তো, যে দুনিয়াত হাম যিয়ান গরে, খোদায় কবরত হাম ইয়ান গরাইবো বন্দা ইবার আতে। দুনিয়াত নামাজ ফইল্লে, কিয়ামত ফইয্যন্ত কবরত খোদায় নামাজ ফরাইবো। দুনিয়াত বেশি বেশি রোজা রাখিলে, কবরত মাঝে রোজা আল্লাহ রাখাইবো। দুনিয়াত বেশি বেশি কোরআন শরীফ ফইল্লে, কবরত আল্লাহ অনরে কোরআন ফরাইবো। সুবহানাল্লাহ না। সুবহানাল্লাহ। তো বন্দা ইবা তসবি গইনতো দে, ইবারে তসবি ফরার। ঈসা আলাইহিস সালাম আশ্চর্য অই গিয়ে। আল্লাহ, ইবা কয়শো বছর আগে মারা গিয়ে। আল্লায় হঅদে, বন্ধু, 1000 বছর আগে মারা গিয়ে দে। এহন বন্দা ইবা আঁই খোদার হাছে সব সময় চাইতো দে, আল্লাহ, আঁই কবরর জমিনত এন্তেকাল গরনর ফরে আঁই এই তসবি যেন কবরত ফরিত ফারি, আঁই খোদা ব্যবস্থা গরি দিয়ে দে। ও বন্ধু, অনে ইয়ান দেহি আশ্চর্য অইয়্যে দে। ইয়াত্তুন আরো এক্কান বেশি আশ্চর্য হতা আঁই খোদার হাছে আছে। ইবা 1500 বছর হায়াত ফাইয়েনে, এতাকিন এবাদত গরি আঁই খোদারে রাজি গরি গেম, কিন্তু আঁর সইগ্য নবীর উম্মত অলে 1500 বছর হায়াত ফাইতো ন, 100 বছর হায়াত ফাইতো ন, 80 বছর হায়াত খুবই হম ফাইবো, 50 বছর হায়াত ফাইবো দে। 50 বছর হায়াতত আঁর নবীর উম্মত অলর লাই আঁই খোদা এক্কান রাইত দি, ইয়ান অইলদে শবে বারাত, আঁই এক্কান রাইত দি, ইয়ান অইলদে লাইলাতুল কদর। এই রাতিয়া নবীর উম্মত অল যদি সারা রাইত ঘুম ন যাই, 30 ফারা কোরআন ফরি, দুই চোগর ফানি ফেল্লি দে অই, ওই নবীর উম্মত ইবারে বন্দা ইবাত্তুন আরো বেশি দামি গরি দিয়ুম। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসিয়া। শাহেনশাহে মদিনা। জিন্দাবাদ। উলামায়ে আহলে সুন্নাহ। হায় হায়। এন দামি উম্মত অনরা, এন সইগ্য উম্মত, এ শবে বারাত এক্কান রাইত ফাইয়্যো দে, এ হাইন্দো দে এক্কান রাইত, ইয়ানর উসিলায় মুসা নবীর উম্মতত্তুন অনর দাম্মান বাড়ি গিয়ে। হদে ইবা তো মুসা নবীর উম্মত, কিন্তু ইবাত্তুন আঁর নবীর উম্মত আরো বেশি দামি অইবো। এবাদত হোয়ান রাইত গইর্গে দে? হঅ না, হোয়ান রাইত? ইয়ান অইলদে শাবানর রাইত। আগামী মাসত আইয়ের। এই মাসত মাঝে যদ্দুর ফারো রোজা রাখিবা, নফল রোজা রাখিবা। শাবান মাস আইলে, শবে বারাত আইলে, মাইয়াফুয়া মরদফুয়া অল, তোঁয়ারা তিন্নো রোজা রাখিবা। হউয়া রোজা? আঁর নবী হদে, বাআসাহুল্লাহু আলা নাকাতিন ইয়াউমাল কিয়ামা। শাবানর মাসত, শবে বারাতর মাসত তিন্নো রোজা রাখিন্নে নবীর উম্মতর মাইয়াফুয়া মরদফুয়ারে কিয়ামতর মাঠত আল্লায় এদ্দুর ইজ্জত দিবো দে। আঁর রসুল মেরাজর রাতিয়া বুরাকত চড়িনে মেরাজত গিয়ে, কিন্তু নবীর উম্মতর ভিতরে শাবানত তিন্নো রোজা রাখিন্নে উম্মতল্লাই হাশরর মাঠত উগ্গো উগ্গো বুরাক ফাটাইবো, বুরাকর ফিডত অনরে তুলিনে খোদার আরশে আজিমর নিচে লই যাইবো। এত্তুন লামকানর খোদা 30,000 বছরর রাস্তা ফুলসিরাত পার গরাই জান্নাতর দরজাত পৌঁছাই দিবো। সুবহানাল্লাহ। রোজা রাইক্কো দে হউয়া? এই তিন্নো রোজা রাখি এতাক্কিন দাম যদি তুঁই ফঅ দে অয়, রমজানর 30 রোজা রাখিলে অনর দাম্মান কেন অইবো? সুবহানাল্লাহ হঅ না। এহন উম্মত অল বলে, এই শাবান মাস আইস্যেল, নবী তো প্রেমর বাজারত ফেলাই দিয়ে, নবীর উম্মত অলে হাঁদের। আঁর নবীর উম্মত অলে হাঁদের। মান বাকা মিন খাশিয়াতিল্লাহ হাররামাল্লাহু তিলকাল আইনা আলান নার। হাদিসে পাক, আঁর নবী হদ্দে উম্মত, মা মরি গিয়ে দে বেশি বেশি হাঁইনতে লাইগ্যো দে, এই হাঁদনর হনো মূল্য নাই। ডাকাইত আইয়েনে ঘর চুরি গরি ফেলাইয়ে দে হাঁইন্দো, হাঁদনর হনো মূল্য নাই। মাইরগি দে হাঁইন্দো, হাঁদনর হনো মূল্য নাই। কিন্তু ও আঁর উম্মত, নামাজত যাইয়েনে আতিক্কে মিক্কে বেরবেরাই, আল্লার ভয়ে আইয়েনে দুই চোগর ফানি ফরিগে, এই চোগর ফানির ফোডাগুন আল্লার দরবারত হাজার হাজার ডলারত্তুন দামি। ফেরেস্তা অলর চোগর ফানির ফোডাগুন তোয়াই লর। ফানির ফোডাগুন ফেরেস্তা অলে কি লদ্দে? আঁর খোদায় এই হাদিসর ব্যাখ্যাত লেখেদ্দে, ফেরেস্তা অলরে উগ্গা বদনা দিয়ে, হদ্দে আঁর নবীর উম্মতর ফানির ফোডাগুন তোয়াই তোয়াই বদনা ভিতর রাখিবে। এই কিয়ামত ফইয্যন্ত বদনা ইবা ফুরাইবো দে ফেরেস্তা অলে নবীর উম্মতর চোগর ফানি দি দে। সুবহানাল্লাহ হঅ না। চোগর ফানি দি বদনা ইবা কি গরেদ্দে? হ বদনা? বদনা উগ্গা হঅ না, বদনা হউয়া? আঁর খোদা ইন্দি হাম ইয়ান গরের নি? উন্দি আঁর গরিবে নওয়াজ ইবা খোদার বন্দা, ইবা কেন গরি হইত ফারো নি? ফিতরাতে যেত্তে ফানি ন দের। মুরিদ উগ্গারে হদ্দে, যঅ তুঁই আনা সাগরত যাইয়েনে এক বদনা ফানি আনো। ইবা যেত্তে বদনা যেত্তে আনা সাগরর মাঝে ধরি গিয়ে, god god machine দি টানে ফান, ফুরা আনা সাগরর ফানি গরিবে নওয়াজর বেলায়তর বদনার মাঝে আইয়েনে ফুরা ফানি বেক্কিন ঢুকি গিয়ে গই। আনা সাগর ফুয়াই গিয়ে, আনা সাগর কি অই গিয়ে? ফুরা হিন্দুস্তানর মানুষ আনা সাগরর ফানি হাই বাঁচে। ফরদ্দিন এন্ডে ফাহারি জাগা ফানি ন উডের। ফিতরাতে হয়রান অই গিয়ে গই। ফানি যেত্তে খুঁজের বেক্কুনে ফশু ফাক্কি ডুম সামারে ফানি খুঁজের, হনিক্কা ফানি ন দের। ফিতরাজ গরিবে নওয়াজর কদমত যাই হদ্দে, আঁই ভুল গইরগি, ও মুসলিম দরবেশ, আঁরে এক্কানা মাফ গরি দঅ না। আঁর গরিবে নওয়াজত্তুন দয়া আই গিয়ে, মাফ গরি দি। গরিবে নওয়াজে হদ্দে, ও আঁর মুরিদ, অনে ও বখতিয়ার কাকি, অনে যঅ, বদনার ফানিগিন আনা সাগরত ঢালি দি আইয়ো। বদনার ফানি আনা সাগরত ঢালি দিতে দের নাই, আবার পুনরায় আনা সাগর ইবা আনা সাগরে পরিণত অইয়ে। আরো জোরে হঅ না। ইন অইলদে বেলায়তর হতা। আঁর গরিবে নওয়াজে, ইবা ফার্সি আছিল, ইবা ফার্সি ভাষার মধ্যে উগ্গা কিতাব লেখ্যি, মুঈনুল আরওয়াহ, এই কিতাবর ভিতর হতা ইয়ান লেখের, নিজে লেখ্যি দে। সুবহানাল্লাহ ন হইবেন না? কিন্তু আঁর খোদায় কিয়ামত ফইয্যন্ত বদনার ভিতর উম্মতর ফানি, নবীর উম্মতর ফানি ভরের। উম্মতর ফানি ভরের। যেত্তে উম্মত অলে হাঁদের, শাবান মাসত হাঁদের, রমজান মাসত হাঁদের। আঁর নবী মদিনার নবী যেত্তে দেইক্যে, আঁর নবী গুজরি গুজরি হাঁদের। উম্মত, আঁর নবী হাঁদের, নবীর চোগত্তুন, চোগ মোবারকত্তুন ফানি ঝরের। ফেরেস্তা অলে ফুছার লর, মাবুদ, বদনা বানাইয়্যো দে নবীর উম্মত অলর চোগর ফানি ভরিবিল্লাই। এহন অনর নবী হাঁদের, নবীর চোগর ফানি হন্ডে রাইক্কুম? হদ্দে উম্মতর চোগর ফানির লই আমার মাহবুব নবীর চোগর ফানিরে মিশাই দঅ। উম্মতে হাঁদেদ্দে ফানি এগিনও জাগা এক্কানত রাইক্যি, নবী হাঁদেদ্দে ফানি এগিনও জাগা এক্কানর মধ্যে কি গইরগি? হঅ না, এক্কানত রাইক্যি। يوم نفخ في الصور فصعق من في السماوات والأرض। আল্লাহ কোরআনে হাকিমত বয়ান দের, ও আঁর বন্দা, একদিন কিয়ামত অই যাইবো, আসমান জমিন বেক্কিন ভাঙ্গি ভাঙ্গি ফরি যাইবো। এদিন্না نفخ فيه أخرى يقومون ينظرون। আরেক আয়াতত লেখেদ্দে বেক্কুন লেন্ডা লেন্ডা কবর শরীফত্তুন উইট্টে, উডিনে দেখেদ্দে ফুরা দুনিয়া ইয়ান হাশরর মাঠ অই গেইয়ে। হাশরর মাঠত সাতখান জাহান্নাম, আল্লাহ গুটগুইট্টে আঁধার জাহান্নাম বানাই রাইক্যে দে। এক এক্কান জাহান্নামত এক এক্কান জাহান্নামত্তুন এক এক্কান মুখ আছে, এক এক্কান মুখত মাদি 30,000 গরিনে দাঁত আছে। দাঁত এগুন খুলি রাইক্কে দে, জাহান্নামি অলরে দেইলি গ্রাস গরিবিল্লাই। 120 কান কুদরতর শিয়ল দিনে জাহান্নাম বেক্কিনরে বাঁধি রাইক্কে, নল দি রাইক্কে, ছুড়িনে যাই ন ফারিবিল্লাই। তুফান চলিলে যেন ছুড়ি ন ফারে, এইল্লা গরি বাঁধি রাইক্কে। কিন্তু হাশরর মাঠত শরাবি, জুয়াটি, এইভাবে খুনি, বড় বড় আসামি অল হাশরর মাঠত যেত্তে পশু পাখির মতো দুঁরের, আতিক্কে মিক্কে জাহান্নামত্তুন গুস্সা উইট্টে, ইতে 120 কান শিয়ল ছিঁড়িনে ছিঁড়িনে হাশরর মাঠ উজু আইয়ের, এহন খাই ফেলাইয়ুম, এহন খাই ফেলাইয়ুম, জাহান্নামি অলরে এহন খাই ফেলাইয়ুম। সমস্ত 2,24,000 নবী অল নফসি নফসি হই হই কাঁদের। কিন্তু গুনাহ করলে, কবিরা গুনাহ করলে তওবা লাজিম। কবিরা গুনাহ করলে তওবা ছাড়া এবাদত কবুল হবে না। আর সূর্য পশ্চিম দিকে ওঠার আগ পর্যন্ত আপনার তওবার দরজা খোলা। আপনি ডেইলি কয়েকশো বার আল্লাহর দরবারে তওবা করতে পারেন, কয়েকশো বার করতে পারেন। আমরা তো একবারও করি না। আমরা কি একবারও করি? এই কারণে আমি মাহফিলে মাহফিলে, প্রত্যেকটি মাহফিলে আমি আল্লাহর বন্দাদেরকে তওবা করাচ্ছি। এখানে এলাকা হিসেবে আপনাদেরকে করাচ্ছি না, কে যেন কি বলে ফেলে মাঝখানে, কিন্তু আমার দায়িত্ব হচ্ছে এই তওবাটা করিয়ে দেওয়া, যাতে ওই মানুষটা মারা গেলে যেন রসুল পাকের দ্বীনের উপরেই তার ইন্তেকালটা হয়, ঠিক কি না? পেয়ারা হাজিরিন, হুজুর পরামর্শ দিল, তওবা করতে হবে। তো সকলেই তওবা করতে গেলেন। সকলেই কি করতে গেলেন? তওবা করতে গেলেন। তওবা করার জন্য খোলা আকাশের নিচে গেলেন। এরা আল্লাহর রসুলের স্যান্ডেল মুবারকার একটা ছবি অঙ্কন করলেন। সুবহানাল্লাহ বলবেন না? আমার স্যান্ডেল ছিঁড়ে গেলে স্যান্ডেলের কোনো দাম, বলেন না, কোনো দাম আছেনি? স্যান্ডেল ফেলে দেব, 1 লক্ষ টাকার জুতা ছিঁড়ে গেলে ফেলে দেব, এটা কোনো দাম নাই। আমার হায়াতুন নবী 1500 বছর আগে স্যান্ডেল মোবারক পরিধান করেছে। আমার গরিবে নওয়াজ 90 বছর স্যান্ডেল পরিধান করেছে। গরিবে নওয়াজের স্যান্ডেল মোবারক এখনো হিন্দুস্তানের জমিনে জীবিত আছে। আরো জোরে বলেন না। এই স্যান্ডেল মোবারক দিয়ে গরিবে নওয়াজ হিন্দুস্তানের মধ্যে ধর্ম প্রচার করেছেন। সুবহানাল্লাহ বলবেন না? রাজা বাদশারা লক্ষ কোটি টাকার স্যান্ডেল পরে, কিন্তু গরিবে নওয়াজ সামান্য টাকার স্যান্ডেল পরেছে। আর এটা পরে উনি 90 বছর হায়াত পেয়েছে, 99 লক্ষ হিন্দুকে কালমা পড়িয়ে ইমানদার বানিয়েছেন। সুবহানাল্লাহ। আরো জোরে বলবেন না সুবহানাল্লাহ। বন্ধুরা আমার, রসুল পাকের স্যান্ডেল মোবারকের একটা ছবি এঁকেছে। যারা বক্তব্য রাখে, আমার নবী কিছু করতে পারে না, ক্ষমতা নাই, এরা নবীজির স্যান্ডেল মোবারকের ছবি অঙ্কন করে হাত তুলে কাঁদছে, আল্লাহ, নবীকে দেখি নাই, নবীর জুব্বা শরীফ দেখি নাই, নবীর স্যান্ডেল মোবারক দেখি নাই, নবীর আবা কাবা জুব্বা দেখি নাই, নবীর জুতো মোবারক দেখি নাই, চুল মোবারক দেখি নাই, দাড়ি মোবারক দেখি নাই, পাগড়ি মোবারক দেখি নাই। এই কারণে আল্লাহর রসুলের একটা স্যান্ডেল মোবারকের ছবি অঙ্কন করে, আল্লাহ, তোমার কাছে ফরিয়াদ জানাচ্ছি, এই স্যান্ডেল মোবারকের ছবি দেখে এটার উসিলায় আমাদের তওবা কবুল করো। জোরে বলেন না সুবহানাল্লাহ। সুবহানাল্লাহ। স্যান্ডেল মোবারকার ছবি নিয়ে ওয়াহাবিরা কি করতেছে? বলেন না, তওবা করতেছে। তাইলে এদের এখন গজব আসার পরে এদের বিশ্বাস হলো শুধু আমার নবী করতে পারে তাই না, নবীর জীবনের স্যান্ডেল মুবারকের ছবি অঙ্কন করে এই ছবি দিয়েও আল্লাহর কাছে ফরিয়াদ করলে এই ছবির উসিলায়ও দোয়া কবুল হয়। জোরে বলেন না সুবহানাল্লাহ। যখন এইভাবে হাত তুলে আশরাফ আলী থানভী, হাজার হাজার মুসলমান নিয়ে ফরিয়াদ করলেন খোলা আকাশের নিচে, দোয়া কবুল হয়ে গেল। এখনো মোনাজাত শেষ হয় নাই, বাড়িতে এখনো ফিরে নাই। আল্লাহ, ডায়রিয়া বিমার, এই ডায়রিয়ার মতো জঘন্যতম একটা গজব, একটা ভাইরাস সমাজ থেকে, গ্রাম থেকে বন্ধ করে দিলেন। এরা মোনাজাত শেষ করে ঘরে ঘরে সকলে চলে গেল, গ্রামে গ্রামে চলে গেল। দেখা যাচ্ছে মুহূর্তের মধ্যে আল্লাহ এই গজব বন্ধ করে দিয়েছে। সুবহানাল্লাহ। মুহূর্তের মধ্যে আল্লাহ কি? গজব বন্ধ করে দিয়েছে। এই ডায়রিয়া থেকে তারা মুক্তি পেল। গরিবে নওয়াজের আজকে ফাতিহা, এই হিন্দুস্তানের জমিনে আজান শুরু করেছেন আমার গরিবে নওয়াজ। বলবেন না সুবহানাল্লাহ? সুবহানাল্লাহ। গরিবে নওয়াজ কি শুরু করেছেন? আজান। বলেন না, কি শুরু করেছেন? হিন্দুস্তানে একটা সোমনাথ মন্দির আছে, এটা পুরো হিন্দুস্তানের বিশাল, সেই অনেক পূর্বের একটা মন্দির। এই মন্দিরের মধ্যে টনকে টন শুধু গাছ লাগে আগুন জ্বালানোর জন্য, মনকে মন তেল লাগে আগুন জ্বালানোর জন্য। আমার গরিবে নওয়াজ ওই মন্দিরে ধর্ম প্রচার করার জন্য প্রবেশ করেছেন। প্রবেশ করে আমার গরিবে নওয়াজ মুরিদদেরকে বলছেন, তোমরা এই মন্দিরে আজান শুরু করো। আরো জোরে বলেন না সুবহানাল্লাহ। রাজা পৃথ্বীরাজ ছিল রাজা। সে পৃথ্বীরাজ বলে, আমি আছি, আমার এই রাজ্যে আজান চলবে না, এখানে তাবিজ কবজ চলবে না, এখানে কোরআনের তেলাওয়াত চলবে না, আমি টুকরো টুকরো করে দেব। কিন্তু আমার গরিবে নওয়াজ বলবে, এতদিন ছিল না, আর আরবের জমিন থেকে এখানে খোদাই পক্ষ থেকে আমার আগমন হয়েছে আজান শুরু করার জন্য। জোরে বলবেন না সুবহানাল্লাহ। গরিবে নওয়াজ আজান দেবেন। ওনারা বলছে যে আমরা আগুনকে খোদা মানি। খোদা কিসের? তোমার খোদা কিসের? আমরা আগুনকে খোদা মানি। গরিবে নওয়াজ আস্তে করে বলে দিলেন, যদি খোদাই মানো, তাহলে তোমরা একটু আগুনে প্রবেশ করে দেখো, আগুন তোমাদেরকে রক্ষা করে কিনা। এরা বলছে, আগুন তো জ্বালিয়েই দেবে, আগুন তো রক্ষা করবে না। বলে যে, আমি আগুনকে আল্লাহর সৃষ্টি হিসাবে মানি, কিন্তু আমি আল্লাহকে খোদা বলে দাবি করি, উনি আমার সৃষ্টিকর্তা। আমি আগুনে প্রবেশ করতে পারি, কিন্তু আগুন গরিবে নওয়াজকে জ্বালাইতে পারে না। তোমাদেরকে তোমাদের খোদা জ্বালিয়ে দেবে, কিন্তু মুসলিম দরবেশকে জ্বালানোর ক্ষমতা তোমাদের খোদার কাছে নাই। তখন বলছেন, কি বলছেন আপনি? আপনি প্রবেশ করে আমাদেরকে দেখাইতে পারলে আমরা সকলে ব্রাহ্মণরা ইমানদার হয়ে যাব। বলে যে, আমি কেন? আমি রাজকুমারকে একটু প্রবেশ করিয়ে দেখাই। এই কথা বলে ওই প্রাসাদে রাজকুমার ছিল, গরিবে নওয়াজ বিসমিল্লাহ বলে রাজকুমারকে সে আগুনের মধ্যে প্রবেশ করিয়ে দিলেন। কয়েক ঘন্টা আগুন দাউ দাউ করে জ্বলেছে, রাজকুমার কোথায় চলে গেছে? সকলে হাউমাউ করে শুরু করে দিয়েছে যে রাজকুমারের কি অবস্থা হবে, আগুনে কয়লা কয়লা হয়ে যাবে। আমরা যদি তাকে জীবিত ফেরত না পাই, তাইলে বাদশা আমাদের গেরদান উড়িয়ে দেবে। কয়েক ঘন্টা পর দেখা গেল যে ওই রাজকুমার অক্ষত অবস্থায় অগ্নিকুণ্ড থেকে বের হয়েছে। সকলে তাকে কলিজায় বেঁধে জিজ্ঞেস করলো, "কিরে, তুমি কোথায় গিয়েছিলে? তুমি আগুনে প্রবেশ করেছো, আগুন কি তোমাকে জ্বালায় নাই? আগুন কি তোমাকে আকর্ষণ করে নাই? তুমি জ্বলাও নাই কেন? তুমি জ্বলো নাই কেন?" খোদার কসম করে রাজকুমার বলছে, আমি খোদার কসম করে বলছি, মুসলিম দরবেশ আমাকে হাত ধরে আগুনের মধ্যে প্রবেশ করিয়ে দিয়েছে। লামকানের খোদা আমাকে আটখানা জান্নাতে ভ্রমণ করিয়েছিল। জোরে বলেন না, সুবহানাল্লাহ। আমি আগুনে প্রবেশ করেছি, কিন্তু আল্লাহ আমাকে জান্নাতে নিয়ে গেল। যিনি একজন হিন্দু রাজকুমারকে হাতে ধরে আগুনে ফেলে দিয়ে জান্নাত পর্যন্ত দেখিয়ে আনতে পারে, তিনার খোদা ছাড়া আবার কে খোদা হতে পারে? আমি আসার সময় সে আল্লাহর উপরে ঈমান এনে চলে আসলাম, তোমরাও ঈমানদার হয়ে যাও। দেখা গেল পুরো ওই মন্দিরের সমস্ত ব্রাহ্মণরা আমার নবীর কালমা পড়ে গরিবে নওয়াজের হাতে ঈমানদার হয়ে গেল। আরো জোরে বলেন না সুবহানাল্লাহ। সুবহানাল্লাহ। তাহলে গরিবে নওয়াজ আজান শুরু করেছে। মন্দিরে যেখানে টুনটুনি বাজতো, আর আমার গরিবে নওয়াজ সেখানে কি শুরু করেছেন? বলেন না জোরে সুরে, কি শুরু করেছেন? নরেন্দ্র মোদী এই ফঁসা মানুষ নাকি দিল্লি থেকে আজান বন্ধ করবে? আরে দিল্লিতে না, পুরো পৃথিবীর জমিন থেকে আজান বন্ধ করা কি সম্ভব? বলেন না, সম্ভব? কারবালার ঘটনায় দেখেছি, মদিনা শরীফে এজিদ নবীজির বাগানে আজান বন্ধ করে দিল। মদিনা শরীফ আজান হবে না। আমার নবীর একজন সাহাবী মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু পাগল হয়ে গেছে। কি, আজান হবে না মসজিদে নববী শরীফে? সকলে পাগল হয়ে গেলেন। বন্ধুরা আমার, উনি ছালা চিনেন তো, বস্তা ছালা, ছিঁড়াফাটা কাপড় চোপড় পরে মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু মদিনার অলিতে গলিতে ঘুরছেন, অলিতে গলিতে উনি ঘুরছেন। আজানের যখন টাইম হয়, ওখানে তো আজান দিতে দিচ্ছে না এজিদ, উনি পাগল বেশে আমার নবীর রওজা শরীফে প্রবেশ করতেন। প্রবেশ করে উনি ওইখানে খড়কুটা, ময়লা আবর্জনা দেখলে ওইগুলি ফেলে দিতেন। তো উনি কয়েকদিন পর সাহাবায়ে কেরামদেরকে মন্তব্য প্রকাশ করছেন যে আজানের সময়ে আমি যখন মদিনার রওজায়ে পাকে প্রবেশ করি, খোদার কসম করে বলছি, আমার নবী মরা নবী নয়, আমার নবী জিন্দা নবী। পাঁচ ওয়াক্ত নামাজের সময়ে মদিনার রওজায়ে পাক থেকে আজানের আওয়াজ বের হয়েছে। সুবহানাল্লাহ। রজব মাস ইবে আল্লায় আঁরা মুসলমান অলরে দান গইজ্জে দে। আমিন হঅ না। আমিন। আর রসুলে হঅদে, আর রজবু শাহরুল্লাহ। পেয়ারা হাজিরিন, আঁর রসুল হাদিসে পাকর ভিতরে বয়ান গরের, আর রজবু শাহরুল্লাহ। রজব, রজব মাস ইবে মুসলমান অলল্লাই বরকতময় মাস। মাস ইবে আঁর নবী হঅদে আল্লার মাস। জোরে হঅ না সুবহানাল্লাহ। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আরো মহব্বতের আওয়াজে আল্লাহুম্মা। ওয়া আলা আলি সাইয়্যিদিনা। নবী কান্দেন মদিনায় শুধু উম্মতের মায়ায়। নবী কান্দেন শুধু উম্মতের। দুরুদ পড়ো সবাই, নবীকে সালাম জানাই। নবী কান্দেন শুধু উম্মতের, নবী কান্দেন মদিনায় শুধু উম্মতের, নবী কান্দেন মদিনায় শুধু উম্মতের। সালাতুন ইয়া পেয়ারা হাজিরিন, আঁর রসুলে হাদিসে পাকর ভিতরে আঁর নবী বয়ান গরের, আর রজবু শাহরুল্লাহ, রজব মাস ইবে আল্লার মাস। জোরে হঅ না সুবহানাল্লাহ। রজব মানি, রজব ইবা আরবি শব্দ, রজব অর্থ বরা। রজব মানে কি? বরা। খানে নুনন বরা। রজব মানি বরা। এই মাসরে শাহরুল আসম হয়, ইবে বরা মাস। আঁর রসুল মাস ইবেরে বরাকা হইয়ে। ও দুনিয়ার মানুষ, মুসলমান অল, আল্লাহ পাক কুরআন হাকিমত মাদি লেহেদ্দে, কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। আল্লাহ কুরআন হাকিমের ভিতরে বয়ান গরের, ও দুনিয়ার মানুষ, আল্লাহ আঁরারে দুনিয়াত ফাটানোর উঁয়ারে উঁয়ারে আঁরার হাঁদত দুয়া ফেরেস্তা নিয়োগ গরি দিয়ে। ইতারারে হদে কিরামান কাতিবিন। ইতারা দিনে রাইতে 24 ঘন্টা আল্লাহ কলম দিয়ে, খাতা দিয়ে, কলম দিয়ে খাতার মইধ্যে লেখের, ভালা হাম গইল্লে লেখের, খারাপ কাম গইল্লে লেখের, 12 মাস লেখের, লেখন বন্ধ অইতো ন মরণর আগ পর্যন্ত। ইতারা লেখিবো, ইয়াউমাইযিন ইয়াসদুরুন নাসু আশতাতান লিয়ুরাউ আমালাহুম। আল্লাহ কুরআন হাকিমর ভিতরে বয়ান গরের, ফেরেস্তা লেখতে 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 লেখতে, দিস্তে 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 ফার বানাই ফেলিয়ে। এ খাতা অনে ন দেহন, অনর চৌদ্দ গুষ্টি ন দেহে, আল্লাহ এগিন বেক্কিন সংরক্ষণ গরিয়েনে রাখি দিয়ে। ও দুনিয়ার মানুষ, কিয়ামতর ময়দানত লাইনে লাইনে কাতারে কাতারে নামাজর মতন মুসলমান অল থিয়াই থাইবো। ইতারারে আল্লাহ আমলনামা ইবে আতত মাদি দিবো, বন্দা অল ডাইন হাত বাইর গরি দিবো, কিন্তু উইতারাল্লাই বদনসিব, বেক্কুনে কিন্তু ডাইন আতত আমলনামা ইবে ফাইতো ন। যারা ভালা হাম গরি গিয়ে, ইতারা ওই আমলনামা ডাইন হাতে ফাইবো, ফেরেস্তা অলে ইতারার ডাইন আতত দিবো। যারা বেহেস্তি, যারা জান্নাতি, ইতারারে ডাইন আতত দিবো, যারা জাহান্নামি, ইতারারে বাম হাতত আমলনামা প্রদান গরিবো। এগুনল্লাই হনে কিয়া নাই? আজি আঁই নবী, আল্লাহ অনর দরবারর মাদি ফরিয়াদ গরির, আঁর উম্মত অলরে মাফ গরি দ, আঁর উম্মত অলরে মাফ গরি দ। এইভাবে যেত্তে ফরিয়াদ গরের, এইভাবে যেত্তে হাঁদের, আল্লাহ পাক রব্বুল আলামিন আঁর নবীরে হদে ইরফা রাসাকা, নবী হাঁদিবেল্লাই আঁই খোদা কিয়ামত ন বানাই। আজি অনে হাঁদিলে আঁত্তুন ভালা লাইগতো ন। আজি কিয়ামতর মাঠত আঁই খোদা পিয়ারা নবী মুস্তফার শান দেখাইবেল্লাই কিয়ামত বানাই দি। জোরে হঅ না সুবহানাল্লাহ। ও নবী, অনে সইদায়ে পাকত্তুন উডন, ইরফা রাসাকা, ইশফা তুশাফফা। নবী, অনর উম্মত অলল্লাই সুয়ারিশ গরন, আঁই খোদা কবুল গরিবেল্লাই বই থাইক্কি। আঁর নবী আস্তে গরি সিজদায়ে পাকত্তুন উইট্টি। আঁর খোদা আতে ওই বদনা ইবে কিয়ামত পর্যন্ত উম্মতর ফানি ভরি গিয়ে দে বদনা ইবে আঁর নবীর আতত দিয়ে, ও নবী, ধরো বদনা ইবে লও, ফানি এগিন জাহান্নামর উজু মারি দও। সুবহানাল্লাহ হঅ না। হাইন্দো দে, আঁর উম্মত, নবীর উম্মত হাইন্দি। ও মুসলমান, আঁরার চোকর ফানির দাম আছে, হাইন্দো দে ইয়ানর দাম আছে। আঁর নবীরে আল্লাহ বদনা ইবা আতত দি, নবীরে বদনার ফানি এগিন মারি দ। যেত্তে বদনার ফানি জাহান্নাম উজু মারি দিয়ে, আইয়েদ্দে জাহান্নাম ইয়ান ডাইনে কুল ন ফার। এগিন যেন তেন ফানি ন, আটলান্টিক মহাসাগরর ফানি ন, প্রশান্ত মহাসাগরর ফানি ন, বঙ্গোপসাগরর ফানি ন, আনা সাগরর ফানি ন, নীল দরিয়ার ফানি ন। এগিন আমার মাহবুব নবীর সোহাইগ্যা উম্মত অলর হাঁদনর চোকর ফানি। বন্ধু অল, আমার মাহবুব নবীর হাত মুবারকত দি, যেত্তে নবী শিয়ার দরগি জাহান্নামর আগুন উজু মারি দিবো, মারি দিবো। যেত্তে দাম গরিনে আঁর নবী জাহান্নাম উজু ফানি এগিন মারি দি, জাহান্নামর আগুন এগিন জাহান্নামত যাইনে 70,000 বছরর তলাত যাইনে শীতকালে যেন নারকেল তেল এগিন হঁত অই যা, জাহান্নামর আগুন এগিন 70,000 বছরর তলাত যাইনে হঁত অই গিয়ে। জোরে হঅ না সুবহানাল্লাহ। হাশরর মাঠেনে মুহূর্তর ভিতর ঠান্ডা অই গিয়ে। সমস্ত নবী অলে ইয়া নফসি, ইয়া নফসিত্তুন উঁশ আইস্যি। ফিরি সাদ্দে, আঁর পেয়ারা নবী মুস্তফার নবুয়তর আতর মাঝে বদনা উগ্গো। সুবহানাল্লাহ হঅ না। তাইলে রজব মাস এবাদতর মাস, শাবান মাস ফানি দঅনর মাস, রমজান মাস অইয়্যে দে সারা ইবাত মাঝে ফল ধরিবো দে, ফল এগুন হঅনর মাস। আল্লাহ পাক আঁরারে বুঝিবিল্লাই তৌফিক দান গরক, আমিন হঅ না।